วันนี้ก็มาพบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะสัพเพเหระเนาะ ปะกั๋นเป๋นประจ๋ำทุกวัน ในเวลาหมอกเอี้ยะ เนี่ย หมอกเอี้ยะ หมอกเอี้ยะ ในสมัยก่อน ทุกวัน แล้วก็ ณ ทางสถานีวิทยุแห่งนี้ ตุ๊เจ้าวัดหนองตองต๋นนี้ ปะกับญาติกับโยม มาปะกั๋นทีไรนั้นก็จะมีก๋านไหว้พระรัตนตรัย สวดบทโพชฌังคะ ถวายเป๋นพระพรชัยมงคล โดยจิตอันเป๋นสัจธรรม แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านนั้น ได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ตี้เกิดขึ้นแก่พระองค์ ขอหื้อหาย ขอหื้อพระองค์มีสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม เป๋นร่มโพธิ์ร่มไทรแก่พสกนิกรทุกหมู่เหล่า ขอพระองค์นั้นจงทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป เอาละ ต่อไปนี้เอามาไหว้พระรัตนตรัยเนาะ ตั้งอกตั้งใจ๋เน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระ จานามิ สัญเจ จะ ปานัง จีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปีริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยคำสัจจะขอถวายพระพร คนตี้มีปัญญาเนาะ พิจารณาคิดค้น เอาเหตุเอาผลในสิ่งนั้น แล้วก็ปล่อยวาง แล้วก็ทำจิตใจ๋หื้อเป๋นก๋างในสิ่งตึงหมดได้ ย่อมจะเกิดความฮู้ในธรรม กรมอุตุได้ประกาศบอกตักเตื๋อนอยู่ตลอดตึงวันตึงวัน บอกว่าป้อแม่ปี้น้องเหย ระยะนี้อากาศมันร้อน อุณหภูมิมันสูง ระมัดระวังหลายสิ่งหลายอย่าง เรื่องฟ้า เรื่องฝน เรื่องลม แถมบ่ปอเปิ้นก็ตักเตื๋อน บ่หื้อตั้งอยู่ในความประมาท ระวังฟืนไฟ ก็หันไหม้กั๋นอยู่ตึงวันตึงวันแหละ ประก๋านสำคัญสารเคมีเนี่ยนะ มันก็จะทำหื้อคนตี้อยู่ใก้ได้รับภัยจากสารเคมีเหล่านั้น นับตั้งแต่เมื่อตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย วัดหนองตองและใก้เคียง ป้อออกแม่ออก มีฝนตก แล้วก็มีลมมากำ โซ่ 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 หายแซ็บ ก็นึกว่า วันนี้ตกเน่อ ตกสักกำ แล้วก็อุณหภูมิ 22 องศา แต่วานี้ก๋างวัน 42 43 ป้อออกแม่ออกญาติโยมต้านผู้ฟังตังหลาย แต่วานี้ตุ๊เจ้ากิ๋นข้าวงายเรียบร้อย ก็ออกจากวัดจากวาไปสัก 9 โมงเกิ่งเนี่ย มุ่งหน้าไปตี้มหาลัยราชภัฏ ตี้สะลวงปู้นน่ะ อำเภอแม่ริม จังหวัดเจียงใหม่ แต่ก่อนจะขึ้นไปเถิงปู้นนั้น ก็มันไปชีวิต จะเป๋นต้องฉันเต้าใดก็เต้ากั๋น เต้าใดก็จ้างมันเต๊อะเนาะ ฉันข้าวเรียบร้อยก็มุ่งหน้าขึ้นไปสู่มหาลัยราชภัฏ ศรัทธา อย่างนั้น แต่วานี้ได้ฮับหนังสือนิมนต์จากต้านมหาลัย ไปร่วมปาฐกถาธรรมพิเศษ แต่บางเผลอเปิ้นก็ติด เปิ้นอากาศก็ฮ้อน ก็เลยอยู่วัดดีกว่า แต่ว่าไปก็มีเจ้าคุณวัดตะโปธาราม เจ้าคณะอำเภอเมือง รองเจ้าคณะอำเภอเมืองวัดพระสิงห์ เจ้าคณะอำเภอเจียงดาว แล้วก็เจ้าคณะอำเภอจอมตองเนาะ ตี้ฮักษาก๋านอยู่หั้น นอกนั้นก็มีเจ้าคณะอำเภอแม่ริม และมีพระสงฆ์องค์เจ้า สาธุเจ้าในวังก็ไปลอ แต่ว่านะ ตุ๊เจ้าวัดผาลาดก็ไป แล้วก็ต้านเจ้าตี้เป๋นเจ้าคุณ เป๋นรองจังหวัด วัดศรีสุดา พระคุณต้านเปิ้นก็ไป ไปฮับหลวงป้อพระพรหมบัณฑิตมาจากสนามบิน ต้านตังหลาย แต่วานี้เริ่มปาฐกถาธรรมก็บ่ายโมงป๋าย ไปสิ้นสุดกั๋นก็เกือบจะ 4 โมงเย็น 3 โมง 40 นาที เรื่องต่างๆ นั้น เต้าตี้นั่งฟังหลายชั่วโมง ในตี้สุดก็เหมือนตุ๊ลุงเกยว่าเนาะ ทุกสิ่งทุกอย่าง บ่ว่าใผจะเป๋นอะหยังจะใด จะเฮียนฮู้สูงมาขนาดไหน จะมียศถาบรรดาศักดิ์ต๋ำแหน่งหน้าตี้สูงใหญ่ขนาดไหน จะเป๋นคนมีคนจ๋น เป๋นคนฮ้ายคนดี จะเป๋นตุ๊เป๋นพระ เป๋นคฤหัสถ์จาวบ้าน ธรรมะของพระพุทธเจ้าเนี่ย 84,000 พระธรรมขันธ์ แต่ว่าพระเดชพระคุณหลวงป้อได้อู้เถิงเรื่องพรหมวิหารธรรมสี่ เมตต๋ากรุณามุทิตาอุเบกขา อู้เถิงอิทธิบาทสี่ ฉันทะวิริยะจิตตะวิมังสา อู้เถิงเรื่องศีลสมาธิและปัญญา ในก๋านดำเนินชีวิต ในก๋านตี้จะต้องปฏิบัติ ในก๋านตี้จะเป๋นผู้นำ ควรมีธรรมะเหล่านี้ และสิ่งตี้สำคัญตี้สุดสรุปแล้ว ขาดสติและปัญญาบ่ได้ ญาติโยม สติตี้เป๋นธรรมะ ตี้เรียกว่าใผตึงขาดบ่ได้ จะฮู้จะหลวกจะเก่งกาจขนาดไหน จะใหญ่ขนาดไหนก็จ้างเต๊อะ คุณจะอยู่จั๊นไหน มีความฮู้เป๋นเถิงด็อกเตอร์ มียศถาบรรดาศักดิ์ต๋ำแหน่ง ถ้าเป๋นตุ๊เจ้าเป๋นเถิงสมเด็จอี้นะ เป๋นคฤหัสถ์เป๋นเถิงนายก เป๋นรัฐมนตรี เป๋นอาจ๋ารย์อธิการบดี คณบดี อาจ๋ารย์นั้นจ๋ารย์นี้จะเก่งกาจขนาดไหนก็ต๋าม ต้านตังหลาย สรุปแล้วถ้าขาดสติ ก็เหมือนเฮาเกยอู้เกยจ๋ากั๋นเนาะ สติมาปัญญาเกิด สติเตลิดก็มักจะเกิดปัญหา คนเฮาถ้าขาดสติเนี่ย ตี้แปลว่าความระนึกได้เนี่ย ก่อนตี้จะเยียะ ก่อนตี้จะทำ หลวงป้อเจ้าคุณเปิ้นก็ยังยกเทวตาธรรมหิริ ความละอาย นะ โอตตัปปะ ความสะดุ้งกั๋วต่อบาป ต่อกรรม ต่อก๋านกระทำความชั่ว ญาติโยม ถ้าคนบ่มีสติ มันตึงบ่อาย นะ มันตึงบ่อาย จะด่าใผก็ได้ จะยุยงยุแย่ จะจุจะล่ายใผก็ได้ ว่าตุ๊เจ้าว่าคนบ้านถ้ามีความอายนะ จุใผก็ได้ หลอกใผก็ได้ ด่าใผก็ได้ ฆ่าใผก็ได้ ลักโลภโกงเอาของใผก็ได้ จะเล่นผัวเปิ้นก็ได้ จะเล่นเมียเปิ้นก็ได้ จะเมาเหล้าเมายาก็ได้ ก็ได้ญาติโยม มันมีความละอายลง แล้วมันขาดสติสัมปชัญญะ ขาดตั๋วปัญญา เมื่อมีความละอายสามารถทำบาปทำกรรมหยังได้สะปะสะเป๊ด นะ ประก๋านสำคัญทำความชั่ว ตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ มีต๋ำแหน่งหน้าตี้ก๋านงาน มีเงินเดือน มีหยังกิ๋น เป๋นฮู้กี่หมื่นเป๋นแสน ด้วยความโลภ นะ ด้วยความโลภ ด้วยความหลง ก็เลยทุจริตต่อหน้าตี้ บ่มีความอายละ ฉะนั้นสำคัญยิ่งต้องมีความละอาย คือมีหิริ แต่ว่าคนจะมีหิริได้ต้องมีสติ นะ มีปัญญา เมื่อตรึกตรองพิจารณาดูแล้วว่า เออ มันบ่ดีเฮ้ย ก็เลยบ่ทำ นะ มันอายลูกญาติโยม เถิงวันคนเฮาเนี่ย มันมีหิรินั่นน่ะนะ แล้วก็คนตี้